งานเข้าคนเลี้ยงงัวละมื้อนี้ รัฐบาลเพิ่งนอนตื่น ห้ามส่งงัวตัวเมียออก ห้ามส่งออก สิให้คนขึ้นทะเบียนงัวตัวเมียบาดนี้ งานเข้ากับสมคนเลี้ยงงัวละบาด เวียดนามเขาขนออก 2-3 ปีแล้ว แม่บอก งานเข้าตาเฮาติบาดนี่ นี่แปดตัวนี่ทับหมดทั้งแปดนี่ ปีหน้าก็ 16 แล้ว ถ้าบ่ให้ขายตัวเมียสิจั่งใด ให้ออกมาเป็นตัวเมียจั่งใดนี่ ขนาดทับยังเอาน้ำเย็นราดหลังเพื่ออยากได้ตัวเมียอยู่ เพิ่งนอนตื่น ก็คือเขามาลีตาเฮานั่นละ แต่ 20 ปีก่อนถ้าห้ามเอาข้าวเปลือกออกนอกประเทศปานนี้ก็คือสิบ่ตกอันดับดอก แพ้เวียดนามหมดตาเฮา รัฐบาลใดก็คือเก่าล่ะครับ ตื่นซ้า บัดปลาหมอคางดำนั่นนะ อยู่ในเมืองหลวงก็ยังระบาด โอ้ย ชีวิตของเกษตรกรเนาะครับเนาะ ต่อไปก็จักสิเป็นอีหยังแล้วนี่ ต่อไปเนี่ย ห้ามมีงัวเกินสองตัว ห้ามมีไก่เกินสองตัว เลี้ยงหมูคนละตัว นาคนละ 1 ไร่ ได้ยินแต่สมัยโบราณว่าระบบคอมมิวนิสต์แล้ว โอ้ย หัวสิปวดนำ ขนาดอยู่ไร่อยู่นายังปวดหัวนำรัฐบาลอยู่นี่ พู้นได้ยินเสียงกลองยาวบ่ มื้อดีตัวมื้อนี้ ไปแห่กลองยาวนำเขาบ่มื้อนี้ เอานอนซะหัวหน้าเอ้ย นอน นอน ให้อาหารเรียบร้อยแล้ว เจ้าของก็สิไปนอนแล้วนี่ แปดแม่นี่น้อยๆนี่ นี่ท้องหมดทั้งเจ็ดทั้งแปดแล้วนี่ ปีหน้า 16 แล้ว ให้รัฐบาลเด้อมาเกี่ยวหญ้าซอยซะ บ่ให้ขายงัวตัวเมียส่งออกนี่ ตื่นซ้าโพดหมู่เจ้านี่ ทำงานซ้าแฮง โอ้ย เสียดายภาษีข่อยเด้